مت خدا سے بھیکھ لے کر ہم مدینہ جانے والا ہے۔ সুবহানাল্লাহ। কি আশিকি কথাটা, আমার সাবর লেখা গজল। خدا سے بھیکھ لے کر ہم مدینہ جانے والا ہے، در دولت حبیب اللہ سے آخر کچھ بھی لینا ہے۔ خدا سے بھیکھ لے کر ہم مدینہ جانے والا ہے۔ সুবহানাল্লাহ কইন না। কার শানো গাইছে? নবীর শানো, মাতউক্কা বাছা অকল। কার শানো? ইগুর লগে ঢুল বাজনা নাজাইজ কিচ্ছু নাই তো। তাইলে বুঝা গেল ইসালে সওয়াবর 3 নম্বর কামটা নেকির কাম।